네, 반갑습니다. 차트와의 대화 차트매니아 인사드립니다. 자, 한 주를 마무리하는 금요일이에요. 불금인데, 자, 일주일 동안 조금 어려운 경우도 있었고 쉽게 끝난 경우도 있었는데, 어쨌든 일주일 동안 뭐 나쁘지 않았습니다. 현재 주간 수익이 약 한 300 정도 됐는데 2월달 나쁘지 않습니다. 이렇게만 쭉 간다면 나쁘지 않을 것 같아요. 2월달 들어서 조금 공격적으로다가 운영했던 것 같아요. 조금 더 참으면서 공격할 때는 제대로 하고 수비할 때는 수비하고 그랬던 것 같습니다. 자, 그게 오히려 더 훨씬 더 나은 것 같아요. 잼만 날리는 것보다는 살짝 웅크리고 있다가 카운터. 자, 오늘도 카운터 한 방 노려볼게요. 주말 푹 쉬게 하기 위해서 화끈하게 한번 기다려 보도록 하겠습니다. 자, 15분까지 볼일도 보시고요. 15분에 뵐게요. 이따 뵙겠습니다. 자, 장시 시작 직전입니다. 자, 장시 시작되면 시장가 들어가겠습니다. 그래서 매수 주문이 체결되었습니다.
자, 50총산. 매도 주문이 접수되었습니다. 50까지 무리니까 갈 수 있는데. 갈 수 있어. 자, 50 취소할게요. 취소 주문이 접수되었습니다. 50에서 마무리합시다. 예. 매도 주문이 접수되었습니다. 뭐야, 사고는 뭐야. 매도 주문이 체결되었습니다. 좀 부족한가? 아, 계산차고네. $45만 9천원 밖에 안 되네. 한 방에 원샷 5킬을 끝났어야 되는데, 진짜. 못 끝냈네요. 6권까지 갔어야 되는구나. 자, 3호에 다시 들어갈게요. 3호. 3호 매수 매수 주문이 접수되었습니다. 3호. 매수 주문이 네, 체결되었습니다. 다시 50. 매도 주문이 접수되었습니다. 50 정산합니다. 좀만 더. 매도 주문이 체결되었습니다. 자, 벌금. 자, 투샷 투킬. 엄마나. 훨씬 더 많이 가네. 많이 가는 건 어쩔 수 없죠, 뭐, 어떻게. 자, 그렇게 깔끔하게 한 주 마무리하겠습니다. 오늘이 제일, 이제 들어서 제일 수익이 작네요. 단기약이기 때문에 깔끔하게 마무리했습니다. 금요일이라서 어떻게 될지 몰라서 모험은 안 하고 그냥 깔끔하게 마무리했습니다. 자, 욕심내지 않고요. 그냥 마무리하도록 하겠습니다. 자, 고생들 많이 하셨고요. 주말 푹 쉬시고요. 월요일날 다시 뵙도록 할게요. 네, 수고들 많이 하셨습니다. 이만 마치겠습니다. 고생하셨습니다.